본 방송에서 제공하는 부동산 정보는 투자 판단에 대한 조언입니다. 방송에서 제공하는 부동산 물건의 가치, 가격 상승 및 가격 하락에 대해서는 방송사에서 보장하지 않습니다. 자, 그럼 부동산 올인원 2부 함께해 주실 분 소개해드리도록 할게요. 부동산 전문가협회 김정미 원장님 자리하셨습니다. 원장님 안녕하세요. 안녕하세요. 반갑습니다. 네, 반갑습니다. 자, 김정미 원장님과 함께 부동산으로 부자 되는 법 배워보는 시간이죠. 자, 오늘 강의 내용은 어떤 건가요? 네, 역시나 소액 투자로 부자 될 수 있는 방법, 초기 좋은 강남 아줌마와 함께 21강 열어보도록 하겠습니다. 오늘 좀 빨리 진행해야 할게요. 자, 부동산 시장 단기 차익 유효한가라는 걸로 제가 시리즈로 지금 진행을 하고 있죠. 일단은 제일 중요한 게 소액 투자로 목돈 마련입니다. 그럼 소액 투자의 장점을 부각할 수밖에 없는 이유가 되겠는데요. 소액 투자 역시 여러분들 돈을 많이 가진 사람보다는 사실은 돈을 작게 가진 사람이 훨씬 많다는 거죠. 그러면 돈을 작게 가진 사람이 많다는 건 그만큼 수요자가 확보되어 있다는 겁니다. 소액 투자는 수요자가 많다는 거죠. 누구보다요? 돈을 많이 가진 자보다 돈을 작게 가진 자들이 더 적게죠? 적게 가진 자가 더 많다는 거죠. 그래서 수요자가 확보되어 있다는 건 뭘까요? 우리가 수요자가 많아야 집값이 오른다 이런 얘기 많이 들어보셨죠? 그럼 수요자가 많으면 결론은 뭘 남길 수 있을까요? 수익성을 남길 수 있겠어요. 수요자가 많으면 수익성을 남길 수 있어요. 수요자가 많으면 또 뭐가 좋을까요? 내가 팔고자 할 때 수요자가 많으면 또 팔릴 수 있기 때문에 결론은 우리가 이거잖아요. 치고 빠지고 잘해야 돈을 번다. 이런 얘기가 있듯이 결론은 황금성이 뛰어나다. 이렇게 볼 수 있겠어요. 그리고 황금성이 뛰어나고 또 소액 투자의 장점이라고 든다면은 이렇게 황금성이 뛰어나는데 우리가 항상 노상 따지는 게 뭐냐면 나 이게 총재산이에요. 이런 얘기 많이 하거든요. 나 이게 전부예요. 나 이렇게 정말 여태까지 모았는데 이게 다예요. 이거 날리면 큰일 나요. 이런 얘기들 많이 해요. 그만큼 안정성을 확보를 해야 되겠죠. 그래서 소액 투자는 이렇게 자꾸 계란 한 바구니에 담지 말라 얘기처럼 분산 투자하라 이거처럼 소액 투자를 하는 이유가 결론은 이런 요인들 때문에 소액 투자를 한다고 볼 수 있겠습니다. 그럼 소액 투자 결론은 아파트만 가능할까요? 소액 투자가 아니라 아파트는 돈 버는 거 뻔히 아는 지역에서는 많은 돈이 필요해요. 몇 억씩 들어가겠죠. 그래서 내가 살아갈 길은 나 작은 돈으로도 불릴 수 있는 방법을 찾고 싶어요. 라고 해서 나온 상품이 다행히도 있죠. 다세대 주택이에요. 그래서 다세대 주택 사는 순간 손해인가 이런 얘기들 많이 하는데 저 김정미 원장이 뭐라 그랬어요? 500만 원 갖고 시작했다 그랬어요. 500만 원 소액 투자. 이걸로 투자한 게 바로 다세대 주택입니다. 3,500만 원짜리 지하를 산 거죠. 그것도 3,500만 원이 있어서가 아니라 있는 돈 다 끌어들인 거죠. 대출도 활용하고 보증금도 활용하고 이렇게 해서 결론은 소액 투자해서 강남의 아파트까지 매수하게 되었어요. 근데 우리 이런 얘기 많이 하잖아요. 책들 많이 보셨죠. 소액 투자해서 몇백억 재산이 됐어. 소액 투자해서 나 집이 몇백 채야. 이런 얘기들 많이 들어보셨을 거예요. 의외로 소액 투자를 해서 돈이 불린 사람이 많습니다. 그럼 역으로 따져서 소액 투자 갖고도 돈을 벌 수 있는데 나는 그럼 그동안 뭐 했을까? 아니 여러 사람들은 소액 투자해서 돈을 벌었대는데 남편들은 이런 얘기들 합니다. 김정미 원장 남편은 되게 좋겠어요. 알아서 척척척척 벌어서 애 유학까지 보냈으니 이런 얘기들 중간에 많이 합니다. 우리 와이프는 뭐 하는 걸까? 나는 뭐 할까? 이런 얘기들 많이 하십니다. 결론은 느긋한 성격, 그죠? 나태한 성격 때문에 돈을 못 벌 수도 있었을 거고요. 또 하나는 뭔가에만 집중해서 그랬을 수도 있겠어요. 남편들이 돈을 잘 벌어다 주니까 나는 우리 자녀들한테만 집중할 거야 라든가 나는 너무 바빠서 돈 버는 데에 소홀했어. 이렇게 할 수도 있겠죠. 하지만 이렇게 많은 사람들이 소액 투자해서 돈을 벌었는데 어떻게 보면 이것도 집중 못하고 저것도 집중 못하신 분들은 역으로 따지면 반성을 해봐야 된다는 거죠. 바로 반성이 필요하신 부분이 있습니다. 그래서 우리가 얘기했듯이 소액 투자로 지금도 돈을 벌 수 있는 기회는 있다. 이렇게 얘기하면 어머 김정미 원장 투기 조작하는 거 아니야? 이렇게 생각하시는 분들도 분명히 있을 거예요. 나는 그냥 있는 돈 갖고 살 거야.
은행에 집어넣어놓고 쫙지만 이자 그걸로 살 거야. 나는 식당 차려서 그냥 편안하게 살 거야. 아시죠? 문 닫는 데가 훨씬 많다는 거, 되는 사람만 된다는 거 아시잖아요. 그래서 결론은 우리가 이렇게 소액 투자라도 하려는 거는 목적의식이 분명히 있어야 돼요. 저 같은 경우는 이런 것 같아요. 쫓기는 삶을 살고 싶지 않다. 왜? 전세가 맨날 상승해서 집주인들이 전세금 올려주세요. 향후에는 월세로 전환된대요. 그럼 돈 벌어서 맨날 월세로 바쳐야 돼요. 이런 일들이 비일비재하고 또 나중에 나이 들면 아프고 맨날 벌어도 쫓기는 거예요. 틀어막느라고 정신없어요. 적어도 쫓기는 삶을 살지 말아야겠다는 생각 때문에 그래도 투자하려는 사람들이 있지 않다라는 생각을 해봅니다. 지금 이 시간 내가 쫓기는 삶을 살 것인지 아니면 나중에 노후에라도 편안한 삶을 살 것인지 한번 생각을 해보세요. 제가 아프고 나니까 병원비 정말 많이 내는 거 느꼈거든요. 아프고 나니까 정신이 혼미해지니까 돈도 편안하게 못 벌어요. 그래서 돈도 항상 벌 때 벌어야 된다는 얘기를 저는 주장하고 싶어요. 그래서 너무 나태하지 말고요. 좀 더 부지런한 필요성이 반드시 있습니다. 지난주에 제가 수익 투자를 해서 돈 벌려면 어디를 들어가라고 그랬어요. 처음에는 기피할 대상, 기피할 지역을 얘기했죠. 아파트 가격이 너무 싼 지역, 이런 지역들은 소액 투자를 할 수 있지만 나중에 가격 차이는 많이 차익을 볼 수는 없어요. 우리가 결론은 투자를 한다는 건 뭐예요? 차익을 남기기 위해서예요. 그냥 편안하게 눌러앉았다가 잘못돼서 집 한 채 있는 거 팔아야 되는데 옛날보다 가격이 떨어졌으면 그건 투자라고 할 수가 없죠. 그동안 재산세도 내고 다 냈는데 이런 건 투자는 잘못된 거죠. 그래서 투자를 한다. 일단은 목적의식이 있어야 돼요. 그래도 뭔가를 벌어야 한다. 내가 쓴 돈만이라도 올라줘야 한다. 이런 목표의식이 있어야 돼요. 그렇다면 우리가 가격이 오를 지역을 들어가야 되겠죠. 그래서 지난주에 뭐라고 그랬어요? 기업이 입주할 지역. 물론 한 지역은 가격이 떨어지지 않겠지만 우리는 어때요? 차익을 보고자 함이 있잖아요. 차익을 보고자 함. 그것도 단기 차익을 누린다 그러면 기업이 입주할 지역을 들어가라고 첫 번째 팁으로 말씀을 드렸어요. 그렇다면 오늘 두 번째 팁, 바로 신뢰입니다. 신뢰. 신뢰는 결론은 뭐예요? 강하게 굳게 믿는 것과 결론은 또 의지하는 마음이에요. 그죠? 믿음과 의지가 다 들어간 게 바로 신뢰라고 할 수 있어요. 그래서 내가 스스로 행동하지 못할 때 결론은 우리는 혼자 살아갈 수 없을 때 남을 의지하게 되죠. 근데 이런 마음이에요. 내가 저 친구를 믿어. 근데 그 친구에 대해서 나쁜 말을 해요. 그런데도 불구하고 절대 그럴 리 없어라고 생각하는 마음이 가까이 한 명만 있대도 우리는 성공한 삶이라고 볼 수 있잖아요. 이런 지표가 있더라고요. 미국과 일본과 독일 같은 경우는 고신뢰 사회래요. 근데 우리나라 안타깝게도 옆에 있는 사람도 못 믿고 가족도 못 믿고 좀 그런 부분들이 있지요. 머리가 너무 똑똑해서 그렇지 않나 싶기도 해요. 그래서 저 신뢰 사회에서는 경제 성장이 빠르게 진행할 수가 없고 오히려 퇴보할 수도 있다는 얘기가 있습니다. 그래서 우리 가족이 잘 되거나 내가 잘 되거나 옆에 사람이 잘 되려면 결론은 신뢰가 형성이 되어 있어야 된다는 거죠. 일화를 하나 말씀드릴게요. 저는 500만 원 투자해서 저는 거침없이 저지르는 성격이 있어요. 통 큰 성격. 저희 시누이가 저보다 돈이 훨씬 많았습니다. 단독주택도 갖고 있었고 저는 옥탑방에 살 때 그렇게도 했었는데 뭐였냐면 하루는 그래도 강남에서 살아봐야지. 그래서 강남에 돌아다니다가 그냥 집에 들어왔대요. 어느 날 부동산에서 전화가 왔다는 거예요. 사모님 여기 굉장히 저렴하게 나와 있는 거 있는데 한번 들려주세요. 그랬는데 네라고 대답만 하고 안 갔다는 겁니다. 왜 그랬을까요? 뭘 싼 걸 날 주겠어? 좋으면 지가 갔겠지? 이런 마음 때문에 결론은 강남에서 살아보지를 못했는데요. 우리 분명한 거는 무엇보다 무엇이 싸다라는 거. 그게 형성되어 있을 때 전화를 주지 이렇게 쌉니다 하고 전화를 쉽게 주지는 않겠죠. 그게 바로 믿음이 있었다면 훨씬 더 많은 돈을 벌 수 있었을 거라는 겁니다. 저 또한 결론은 부동산 사장을 믿었었고 또 제 자신을 제일 중요한 건 제 자신을 믿는 거예요. 내가 이렇게 생각하는 부분이 모자랄 때 남을 의지하는 마음이 생기는 거고 그렇지 않다면 나를 믿는 거죠. 옛날에 삼성전자가 이병철 회장이
가전제품만으로도 굉장히 잘 굴러갔을 때 모든 이사진들이 여기로 만족합니다. 더 이상 벌리지 마세요라고 할 때 안 된다. 반도체에 손대야 된다라고 했을 때 전부 다 막았다고 합니다. 그래서 셋째 아들이죠. 이건희 회장을 불러서 넌 어떻게 생각하느냐 그랬더니 아빠가 무조건 주장하는 대로 따라가지 말고 네 생각은 어떠냐 그랬더니 미래에는 결론은 살아남을 수 있다는 생각을 했기 때문에 미래를 예측한 투자를 해서 지금 성공했겠죠. 삼성전자가 있기 때문에 더군다나 LG나 이런 현대가 있기 때문에 우리나라 우리 국민들이 밖에 나가서 그나마 우리나라라는 회사에 우리나라 대기업에 그런 회사가 있어요라고 떳떳하게 말할 수 있잖아요. 그런 부분들을 키운 부분들은 바로 거기에 믿음이 있었기 때문입니다. 또한 뭐가 있어요? 미래를 예측한 거죠. 미래를 예측. 결론은 대기업이 입주할 부분도 현재 보이는 게 아니라 미래를 예측한 투자를 했기 때문이고요. 거기에는 반드시 신뢰가 같이 들어가야 된다는 거죠. 기업 입주할지요. 그 다음에 지하철이 뚫릴지요. 이런 부분들이 뚫릴지요. 그 다음에 뭐뭐 할지요. 이런 부분에 있어서는 눈에 보이지 않지만 미래를 예측할 수 있는 부분들이 있기 때문에 이런 부분들은 차익을 더 많이 볼 수 있고 또 중간중간 개발될 때마다 빠져나올 수 있습니다. 우리가 얘기하죠. 단타가 더 많이 벌 수 있다. 결론 투자라는 거는 내가 팔거나 현재 살아도 가격이 올랐구나라는 걸 느낄 수 있어야만 됩니다. 그래서 투자를 그렇게 해야만 제대로 된 투자가 될 수 있고요. 이렇게 초기에 투자해야 결론은 소액으로 투자할 수 있어요. 나중에 다 입주한 후에는 목돈이 들어가죠. 예전에는 전세가 상승에 의해서 빵원 투자도 있었어요. 2년 전, 작년만 해도. 그러나 지금 이미 땅값이 많이 올랐기 때문에 빵원 투자가 아니라 쓸쓸쓸쓸 5천만 원 투자가 나오잖아요. 그러니까 남들보다 한 발 앞선 생각, 신뢰가 반드시 필요한 부분이 있습니다. 나도 믿고 남도 믿어야만 바로 뭐가 이루어져요? 목돈 마련이 이루어진다. 이렇게 오늘 정리해 드릴게요. 신뢰 부분 굉장히 중요하고 내가 모를 때 의지를 하세요. 의지하는 부분이 반드시 필요하지 않을까라고 보여집니다. 그래서 다음 주에도 소액 투자 3편으로 이어지겠고요. 팔 수 있는 물건을 구별하는 방법을 제가 설명을 드릴 거예요. 그래서 1:1 상담. 그러나 반드시 소액 투자 상담이어야 돼요. 제가 상담이 많기 때문에 다른 상담 말고 소액 투자해서 나 정말 돈 벌어보고 싶어 하시는 분들 01-316-0000 김정미 원장 찾으시면 됩니다. 네, 이번에는 김정미 원장님의 핫트렌드 매물 만나보도록 하겠습니다. 첫 번째 매물 어떤 매물인가요? 네, 오늘 새로운 매물 좀 들고 나왔는데요. 제가 원룸 투룸 거의 위주로 하는데 이 매물을 들고 나온 이유는 3룸이지만 금액이 어디보다 저렴하기 때문에 들고 나왔습니다. 관심 가졌고 보셔요. 자, 역삼역 2호선에서 4분 거리고요. 강남역에서는 8분에서 10분 거리입니다. 그러면 더블 역세권으로 볼 수 있겠죠. 방 3개, 욕실 2개, 거실로 이루어져 있고요. 대지는 31.90제곱미터, 분양 면적은 81.64 하면 뭘까요? 내부가 18평일 때 25평형 아파트 이렇게 얘기할 수 있겠죠. 총 5층 중에 5층으로서 가시권이 있다. 2016년 11월 준공된 거기 때문에 현장에 와서 보셔도 됩니다. 그런데 제가 뭐는 뭐보다 싸다 이렇게 판단할 수 있는 기준은 우리가 아직 양재동이 들어올랐다라고 하지만 양재동에서 3룸 20년 된 다세대 주택이 4억 5천만 원입니다. 엘리베이터 없는 게. 그럼 어떻게 돼요? 이거는 신축의 엘리베이터도 있고 여러 가지 사항도 갖췄고 화장실도 2개인데 4억 8,500만 원이면 뭐는 무엇보다 저렴하다라고 말할 수 있겠죠. 그래서 제가 상대적으로 저렴하기 때문에 투자 가치가 있다라고 설명을 드릴 수 있습니다. 자, 2동으로 이루어져 있고요. 전세를 놓으시는 실투자금 5,500만 원 이상에 볼 수 있겠습니다. 이 매물 아직 저렴한 매물이 되겠고요. 월세시는 1억 4,800만 원이고 3천에 160만 원 활용할 수 있는 부분이 있겠습니다. 역삼동에 이 부분에 있어서는 1인 가구가 가장 많이 선호하는 지역이라고 이미 언론상에 보도된 바가 있겠고요. 테헤란로 벤처타운에 의해서 젊은이들이 많이 선호하는 곳이다. 특히 개발 호재가 많이 몰려있는 곳이기 때문에 호재가 많이 몰려있다. 조금 아까 말씀드렸죠. 특히 대기업이 입주할 일이 많다. 그러면 소액 투자로서 황금성, 안정성,
수익성을 고려한 투자를 할 때는 좋은 매물이라 볼 수 있겠습니다. 자, 후분양이 아니라 후분양 매물이죠. 실질적으로 볼 수 있겠고요. 코너에 위치해 있습니다. 대로변에서 굉장히 가까운 매물이라고 볼 수 있겠고 1, 2인 가구 선호 지역입니다. 자, 2호선, 그 다음에 신분당선에서 굉장히 가깝고 강남역과 한정거장이 이루어져 있습니다. 자, 벨레상스 호텔 재건축이 지하 7층에 지상 37층으로 두 개 동이 들어가면 상업 문화 복합설로 같이 형성되는 부분에 있어서도 인구 유입이 더 될 수밖에 없는 호재가 되겠고요. 강남역에는 또 140개 이상의 노선버스가 운영이 되어 있고 불모에 또 역시나 변함없이 1위를 유동인구가 제일 많은 곳에 1위를 지키고 있는 곳이 바로 강남역입니다. 또한 한국판 타임스퀘어 선정처럼 이렇게 빌딩 내에 간판이 화려하게 들어갈 것으로 관광 효과를 더 기대할 수 있는 그런 곳이라고 볼 수 있겠고, 롯데 또 칠성부지, 얼마 전에 롯데타워에서 아주 굉장했죠. 불꽃놀이 몇십억 들였다고 하더라고요. 그다음 마이스 산업에 현대 글로벌 비즈니스 센터가 또 입주한다면 제가 볼 때 2022년이 가장 많이 오르지 않을까라고 보여져요. 그때까지는 변화가 몇 번 있기 때문에 팔고 싶어요. 나 단타 진짜 노려보고 싶어요. 나 부동산에 정말 재수가 없나 봐요 하시는 분들도 한번 노려보시면 좋지 않을까라고 보여집니다. 자, 이런 식으로 구조가 되어 있고 주방하고 거실하고 확실하게 별도로 되어 있기 때문에 냄새 부분도 차지할 수 있겠어요. 이런 부분이 내부의 실제 도면입니다. 자, 이렇게 아트월드 형성이 되어 있고 굉장히 깔끔하게 블랙과 이런 부분으로 형성이 되어 있죠. 금액 최종적으로 말씀드릴게요. 4억 8,500만 원으로 전세를 놓으시는 5,500만 원 투자, 월세시는 3,160만 원 활용하신다면 월세시는 1억 4,800만 원 전세로 한번 노려보시면 좋을 듯해요. 향후에 25평형 아파트가 지금 어때요? 10억이 넘죠? 그거에 비해서는 굉장히 저렴한 편이다. 신축이다. 그래서 팔 수 있는 물건 구별법 0231-0000 김정면장은 찾아주시면 될 것 같습니다. 네, 저렴한 매가가 가장 큰 장점인 매물입니다. 강남구 역삼동 신축 다세대 주택 만나봤고요. 이어서 두 번째 매물 만나보도록 하겠습니다. 어떤 매물인가요? 그동안에 양재동 계속 얘기했는데 4, 5월에 발표가 있죠. 발표 전에 서두르셔야 돼요. 작년부터 계속 양재동 땅값 엄청 뛸 거다. 다른 지역에 비해서 지금 작년에 비해서 많이 뛰었지만 아직도 눈에 보여야만 사는 사람들 때문에 들올라 있다라고 설명을 드릴게요. 여기서 제일 중요한 거는 일단은 3억 2천만 원으로 금액이 저렴한 편이다라고 볼 수 있어요. 지금 투룸이 3억 5천만 원, 3억 7천만 원까지 간데 그거보다 저렴하다. 김정면 장은 돈 벌게 해주고 싶은 그런 마음이 좀 많은 사람 중에 하나예요. 그래서 전세시는 4천만 원 투자, 월세로 놓으면 3천에 110만 원. 소액 투자로 돈 불릴 생각하시면 좋을 듯합니다. GTX 개통이라든가 경부고속도로 지하 사업이라든가 호재가 바로 옆에 그런 호재가 많기 때문에 직접적인 효과를 볼 수 있는 곳입니다. 그리고 향후에는 연구단지가 형성이 되기 때문에 어떻게 돼요? 고소득자가 많죠? 이렇게 공청회도 열었습니다. 4월 중에 구체적인 지구 단위 계획을 수립하여 주민들에게 설명할 예정이다라고 말했습니다. 이렇게 되면 28,000여 명의 일자리 창출과 더불어서 1,000개의 중소기업, 대기업이 바로 들어오시는 곳이 양재동이에요. 그러면 지금하고는 완전히 달라질 것이고 파인시티 부분도 개발이 예정되어 있습니다. 자, 내부는 이렇게 고급스럽게 들어갈 거고 특히 아일랜드 식탁, 온갖 모든 게 다 들어가고 굉장히 지금껏 보지 못한 외관이 형성될 거예요. 그만큼 디자인 부분에 있어서도 신경을 많이 썼습니다. 금액 정리해 드릴게요. 3억 2천만 원으로서 전세를 놓으시는 4천만 원 투자입니다. 월세로 놓으시는 3,110만 원. 양재동 무조건 소액 투자로 접근하시면 좋은 매물입니다. 이렇게 팔 수 있는 기회가 있는 매물 구별법 0131-0000 김정면장 1대1 상담으로 진행해 드리겠습니다. 네, 소액으로 접근 가능한 서초구 양재동에 위치한 신축 다세대 주택까지 살펴봤습니다. 자, 오늘 알찬 강의와 함께 두 가지 매물로 올인원 함께 해주신 김정미 원장님과는 여기서 인사 나누도록 할게요. 도움 말씀 고맙습니다. 네, 오늘 방송은 서울경제TV 홈페이지를 통해서도 다시 보실 수가 있습니다. 네, 방송이 끝난 후에도 전문가님과의 상담이 가능하니까요. 전화 또는 문자 이용하셔서 상담 신청 남겨주시기 바랍니다. 자, 부동산 올인원 오늘 준비한 내용은 여기까지입니다. 오늘 시청자님이 보내주신 엔딩곡은요. 휴대전화 번호 뒷자리 7308님이 신청해주신 음악입니다. 로빈시크의 모닝선 들으시면서 이 김정민 원장님의 두 가지 핫트렌드 매물 화면으로 다시 한번 확인해 보시기 바랍니다. 함께해 주신 여러분 고맙습니다.
본 방송에서 제공하는 부동산 정보는 투자 판단에 대한 조언입니다. 방송에서 제공하는 부동산 물건의 가치, 가격 상승 및 가격 하락에 대해서는 방송사에서 보장하지 않습니다.